ข่าวดีสิ้นสุดการรอคอย ธิดาลาวพร้อมไปขึ้นวงใหญ่อีกครั้ง เตรียมพบกับความม่วนความมัน จะเป็นวงใด เจบ่าวลาวจะพาท่านผู้ชมไปเว้ากันแล้วกัน ทักทายสบายดี FC แฟนคลับของเจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งนี้และก็ฝั่งนั้น FC ของน้องธิดาลาวเบิดสู่ผู้สู่คนที่เคารพฮักและนับถือ ดนๆ มาพ้อกันเทื่อหนึ่ง ท่านผู้ชม สิ้นสุดการรอคอย หลังจากที่น้องธิดาลาวได้ขึ้นครั้งล่าสุดทางวงอลังการโชว์เนาะ ก็ห่างหายกันไปเป็นเดือน ห่างหายกันเป็นเดือน FC แฟนคลับก็ตั้งตารอคอยอย่างมีความหวัง ว่ามื้อใดเด้ ธิดาลาวจะขึ้นไปประเคนความม่วนความมัน จะได้ขึ้นโชว์ความสามารถที่ฝึกฝนหล่อหลอมมาตลอดระยะ 1 เดือนที่บ่ได้ขึ้นเวที แล้วใน 1 เดือนนั้นกลายมาเป็นหลายสิ่งหลายอย่างเกิดขึ้นกับชีวิตน้องธิดาลาวกับบ่าวภูศรีวิไล บ่ว่าจะเป็นการบันทึกอัดเสียงเพลงของแม่ฮันนี่ เพลงใหม่เกิดขึ้นปานหน่อเห็ด รวมๆ แล้วเกือบเป็น 10 เพลง บัดนี้ละ เพลงสืบสานตำนานแม่ฮันนี่อาจจะได้ถูกนำหยิบยกไปฮ้องอยู่บนเวทีในครั้งนี้ก็เป็นไปได้ ซึ่งกลายเป็นเวอร์ชั่นใหม่ล่าสุด เป็นเพลงของน้องธิดาลาวเป็นที่เรียบร้อยแล้ว มาติดตามเบิ่งว่ามันจะมีกระแสการตอบรับของบรรดา FC แฟนคลับ ของแฟนๆ คอหมอลำจั่งใด เฮาต้องติดตามอย่างใกล้ชิด แล้วเป็นวงใดเนาะที่เอาน้องธิดาลาวไปขึ้นร่วมงานในครั้งนี้ นี่บ่ม่ม ท่านผู้ชม FC แฟนคลับ เมื่อ 39 นาทีที่ผ่านมานี่ ทั้งพ่อภูศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหวว่า 5 ธันวาคม มื้อนี้วันที่ 3 เด้ 5 ธันวาคม วัดบ้านเสาหลิก ว่าซั่น วัดบ้านเสาหลิก 16 ธันวา หมอลำอลังการโชว์ อำเภอสำโรง จังหวัดอุบลราชธานี ธิดาลาวพร้อมม่วนแล้ว สรุปแล้วสองงานนี่ เจบ่าวลาวยังสับสนว่าวันที่ 5 ธันวาคม มื้ออื่นมื้อฮือนี่ วัดบ้านเสาหลิกนี่ก็แม่นอลังการโชว์คือกันบ่ แล้ววันที่ 16 ธันวา หมอลำอลังการโชว์คือกันบ่ เพราะว่าพอผู้เขียนแบบนี้ เจบ่าวลาวก็เลยสับสน เดี๋ยวจะมาอ่านอีกครั้งหนึ่ง ให้ FC แฟนคลับฟังแล้วคอมเมนต์มาว่าเข้าใจคือแนวใด 5 ธันวาคม วัดบ้านเสาหลิก 16 ธันวาคม หมอลำอลังการโชว์ สรุปรวมแล้ววันที่ 5 กับวันที่ 16 คนละงาน คนละเวทีแม่นบ่ ท่านผู้ชม FC แฟนคลับ แต่ว่าถึงอย่างใดก็ตาม บ่ว่าวันที่ 5 บ่ว่าวันที่ 16 เวทีใดก็แล้วแต่ นี่มันคือนิมิตหมายอันที่ดี ต่อ FC แฟนคลับผู้ที่คองคอย อยากเห็นน้องธิดาลาวใส่ชุดเพชร ใส่ชุดหมอลำ ที่ FC แฟนคลับพากันประโคมซื้อให้ พากันตัดให้ บ่ว่าจะเป็นชุดจากเอื้อยอุ๋งอิ๋ง เอื้อยอ๊ะอาย ชุดจากแม่อิหยังเนาะ อยู่ทางเมกาตัดให้ห้าชุด จนเฮ็ดให้น้องธิดาลาวออกปากมาเว้าว่า ชุดก็มีแล้ว เพลงก็มีเป็นของตนเองแล้ว เตรียมพร้อมทุกอย่างแล้ว เหลือแต่บ่มีคนที่จะมาจ้าง ฟังคำเว้าคำนี้แล้ว เจบ่าวลาวก็รู้สึกเห็นอกเห็นใจ แต่ว่าเฮ็ดหยังบ่ได้ คันเจบ่าวลาวเป็นเจ้าของวงหมอลำอยู่ฝั่งลาว เป็นเจ้าของวงดนตรีฝั่งลาว จะเอาน้องธิดาลาวมาประจำอยู่โลดแหม คิวงานของวงข้อยมีเท่าใด ข้อยจะจัดให้น้องธิดาลาว มื้อต่อมื้อ มื้อต่อมื้อไปโลด แต่อันนี้เจบ่าวลาวบ่มี และก็บ่มีกำลังความสามารถที่จะเฮ็ดแบบนั้น ก็ได้เอาใจช่วย ได้เฮ็ดคลิปเฮ็ดข่าวเพื่อกระจายข่าว ได้แต่หวังว่าอีกจักมื้อหนึ่งในอนาคตภายภาคหน้า คนจะฮู้จักน้องธิดาลาวหลายกว่านี้ แล้วคุณค่าความสามารถของน้องธิดาลาว หลังจากคนอื่นเห็นแล้วจะตัดสินใจมาจ้าง ตัดสินใจร่วมงานกับน้องธิดาลาวหลายขึ้นกว่าเก่า อันนี้เป็นความหวังอันเล็กๆ ความหวังเล็กๆ น้อยๆ ที่เจบ่าวลาวตัดสินใจเฮ็ดคลิปเฮ็ดข่าวให้กับน้องธิดาลาวทุกมื้อทุกวันนั่นละ ท่านผู้ชม FC แฟนคลับ สำหรับพวกเจ้าเห็นข่าวๆ แบบนี้แล้ว พวกเจ้ารู้สึกแนวใด เสียใจบ่ หรือว่าดีใจ คือเจบ่าวลาวหรือบ่ ข้อยเชื่อว่า FC แฟนคลับของน้องธิดาลาวทั่วโลก อาจจะบ่มากมายก่ายกองคือศิลปินคนอื่น แต่ได้ยินข่าวๆ ว่าศิลปินที่ตนเองมัก ตนเองชื่นชอบ ได้มีการมีงานเข้ามา ได้มีเวทีให้ขึ้นประลองความสามารถ ล้วนแล้วแต่ดีอกดีใจหมดทุกคนนั่นแหละ บ่มีผู้ใดดอกสิบ่ดีใจเนาะท่านผู้ชมเนาะ คันผู้ใดดีอกดีใจก็ให้แสดงความรู้สึกมาใต้คอมเมนต์ช่องเจบ่าวลาวก็แล้วกันเนาะ อันนี้คือการเคลื่อนไหวล่าสุดของทีมงานของบ้านศรีวิไล มื้อนี้วันที่ 3 มื้ออื่นที่ 4 วันที่ 5 อีก 2 วันเท่านั้น เฮาก็มาติดตามเบิ่งว่าวันที่ 5 นี่จะเป็นเวทีของผู้ใด เวทีน้อยใหญ่ขนาดใด เป็นงานอิหยัง ให้มาติดตามอย่างใกล้ชิด เพราะเจบ่าวลาวจะอ่านข่าวช็อตต่อช็อต วันต่อวัน ทุกฝีก้าวของน้องธิดาลาว เพื่อแฟนๆ จะได้ชมแบบจุใจ บ่ให้ห่างหายจากจอไปเลยเป็นอันขาด จะไปฟังความคิดความเห็นเบิ่ง FC แฟนคลับ หลังจากได้ฮู้ข่าวแล้ว มีความคิดความเห็นคือแนวใดเนาะบาดนี้ คอมเมนต์แรกเพิ่นบอกว่าสุดยอด ว่าซั่น ยกโป้ให้ คนนี้บอกว่าโชคดีนะ รอชมทุกการเคลื่อนไหว โอ้ อันนี้คนลาว พี่น้องชาวลาวของพวกเฮาบอกว่าโชคดีนะ ว่าซั่น รอชมทุกการเคลื่อนไหวเลย ว่าซั่น คนต่อมาเนาะก็บอกว่าดีใจนำอีหล่าน้อยจ้า ให้ปังๆ เด้อ ว่าซั่น ผู้นี้บอกว่าสุดยอด ว่าซั่น คนลาว อันนี้ก็สุดยอด ว่าซั่นเด้ ต่อมาก็เยี่ยมเลย ว่าซั่น ผู้นี้บอกว่าไฮ้ ว่าซั่น ผู้ต่อมาบอกว่าดีใจด้วยครับ ขอให้น้องมีงานต่อเนื่องไปเรื่อยๆ นะครับ ว่าซั่น ผู้ต่อมาก็บอกว่า รอชมน้องธิดาลาว ม่วนม่วน ลุงใหญ่จัดเต็ม ให้หลายๆ เพลงเด้อครับ ว่าซั่นเด้ เอ้า บัดเนี่ย ดีใจด้วยครับ เยี่ยมเลย ที่ผ่านมานี่นะ เป็นหยังน้องธิดาลาวจึงหายเงียบไป อันที่หนึ่งมาก็คือเกิดวิกฤต ทั้งผู้หลักผู้ใหญ่ทั้งบ้านทั้งเมืองเสียไป เพิ่นก็ต้องได้หยุด เพื่อเป็นการไว้อาลัย อันที่สองคือลุงใหญ่ต้องติดภารกิจ ไปเฝ้าลูกเฝ้าเมีย ไปนอนโรงพยาบาล เมียเกิดลูก อันนี้มันก็เลยเฮ็ดให้ลุงใหญ่บ่สามารถมาติดต่อประสานงานกับพ่อภูศรีวิไล และก็บ่ได้มาถามข่าวๆ หลานสาวธิดาลาว แต่เมื่อคืนนี้เห็นกลับมาแวบๆ แล้วลุงใหญ่ ต่อนี้ไปก็คงจะม่วนจะมันจวด ต่อนี้ไปจะเห็นน้องธิดาลาวไปขึ้นเวทีร่วมกับอลังการโชว์หลายขึ้นกว่าเก่าแน่นอน จุใจท่านผู้ชม FC แฟนคลับ ขอขอบคุณขอบคุณลุงใหญ่ที่เปิดโอกาสให้ และบ่รังเกียจเด็กน้อยตาดำๆ จ้อยๆ ผอมๆ มาจากบ้านนอกคอกนาฝั่งลาวก็แล้วกันเด้อ ฝากคลิปนี้เอาไว้เพียงส่ำนี้ พบพ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่า สบายดี